공부하는 개미의 주식사냥 일지. 안녕하세요. 사냥개미입니다. 2023년 7월 26일 그리고 27일 정말 주식 투자를 하면서 처음 본 장세였습니다. 아마 여러분들께서도 비슷하게 생각하셨겠죠? 2차 전지의 약진은 이유 없는 상승은 절대 아니었습니다. 시장의 기대감을 불러올 만큼 큰 시장이라는 것은 이견의 여지가 없죠. 다만 주식시장은 수급이 절대적으로 중요하기 때문에 해당 수급의 성격을 잘 파악하는 것이 매우 중요합니다. 어디까지가 진짜 수급이고 어디까지가 아닌 것인가? 아마도 제 추측 및 각종 자료를 근거해서 생각을 해볼 때 어제 2차 전지의 폭락은 공매도 세력들의 숏 커버링 프로그램 매수가 끝나서 그런 것으로 보입니다. 프로그램 매수는 기계적이기 때문에 감정이 없죠. 주가가 많이 올라도 그냥 조건에 맞으면 프로그램은 공매도했던 주식을 다시 매수해서 숏 커버링을 하는 겁니다. 근데 그 숏 커버링은 공매도를 한 주식 수량만큼만 가능하겠죠. 그 수량의 한계가 바로 26일이었던 것 같습니다. 따라서 해당 프로그램 매수가 멈췄고 기존에도 프로그램 매수세에 숨어서 매도하고 있었던 사람들의 물량이 갑자기 부각되면서 낙폭이 과대해졌고 그것에 놀란 사람들이 빨리 팔아야겠다 하는 마음에 다시 더 매도를 내놓다 보니 더 낙폭이 과대해진 느낌입니다. 자, 그게 바로 26일 오후 1시부터의 모습이었죠. 이런 흐름을 반대 매매에 반대되는 개념이다 라고 생각을 하시면 어떨까요? 자, 반대 매매가 나오게 되면 과대 낙폭이 나옵니다. 그 다음 기술적으로 급등이 나와요. 근데 이번은 숏 커버링 때문에 과도하게 올랐던 주가가 숏 커버링이 끝나면서 이렇게 급락이 나왔다. 반대 매매의 반대 개념이다 라고 볼 수 있겠습니다. 자, 물론 숏 커버링 이슈도 급락 이유 중에 하나겠지만 굳이 어렵게 볼 필요도 없습니다. 포스코 홀딩스 수급만 봐도 이건 정말 조심했어야 했다라는 생각이 들어요. 네, 정말 무서운 그래프였습니다. 주가가 이렇게 오를 때 결국 그 주가를 올린 사람들은 개인들이었다는 사실. 네, 보시는 파란 선입니다. 운 좋게 어느 정도 먹고 나오신 분들은 승자가 되었겠지만 주변에서 이야기 듣고 추격 매수하다가 물린 분들이 더 많을 것 같다라는 생각이 듭니다. 전형적인 세력들의 물량 털기 그림이었고요. 주가가 급등할 때부터 이미 세력들은 물량을 다 개인들에게 넘기기 시작을 했어요. 적절하게 어느 시점에서 이익을 보면서 가진 물량을 현재 다 털고 나갔습니다. 개인들은 그 물량을 싹 받았고요. 결국 주가를 부양할 수 있는 돈 많은 세력들은 다 털고 나갔고 이제는 개인들끼리의 싸움이 된 종목입니다. 네, 표로 보시면 더 와닿으실 텐데 자, 이렇게 극명하게 갈리는 수급 보이시나요? 이런 종목은 수급을 매우 중요하게 생각하는 저로서는 절대 들어갈 수 없습니다. 뭐 조금 먹고 나오면 됐지 뭘 그리 빡빡하냐라고 생각하실 수 있지만 사람이 매번 운이 좋을 수가 없거든요. 탐욕을 넘어 광기가 되다 보면 결국 한 번은 크게 당하게 되어 있습니다. 자, 참 무서운 수급 모습이었어요. 아무튼 2차 전지 시장, 네, 요즘에는 빠제도 톤다운을 하셨더라고요. 2차 전지 곧 비중 줄이라 뭐 이런 식으로 말씀을 하십니다. 글쎄요, 이분의 말씀을 추종해서 고점에 들어간 많은 분들이 계실 텐데 이것을 보고 어떻게 생각을 할는지 모르겠습니다. 살짝 걱정이 되기도 해요. 물론 이미 이익을 많이 보시고 계셨던 분들은 고점에서 못 팔았네 하는 아쉬움을 가지고 매도를 하실 테고요. 안타깝게도 고점에 물린 분들은 이거 어쩌지 그냥 이 정도만 손실 보고 팔아야 하나 고민하시다가 매도를 하시거나 아니면 모르겠다 그냥 믿고 간다 이런 분들도 계실 테고요. 어쨌든 매도세가 앞으로 커질 것은 맞는 것 같습니다. 자, 오늘 LG 에너지 솔루션 실적도 발표가 났는데 2분기 영업이익 컨센서스가 6,116억이었습니다. 자, 근데 실제 영업이익 2분기 발표치를 보면 4,606억이 나왔어요. 컨센서스 대비 약 25% 정도 작게 나왔습니다. 투자는 심리가 크죠. 근데 이런 2차 전지 관련 기사들이 슬슬 안 좋게 나오기 시작하면 또 흐름이라는 게 생길 수가 있죠. 2차 전지는 당분간은 여러분들께서 조심스럽게 투자를 하시기를 꼭 바라겠습니다. 자, 이제 이야기를 반도체 쪽으로 좀 전환해 볼게요. 7월 26일, 27일에 제가 다른 영상들에서 몇 번 언급드렸던 SK하이닉스와 삼성전자의 컨퍼런스 콜이 있었습니다. 내용이 길고 복잡하긴 했지만 짧게 양사 발표 내용의 공통 분모를 요약해보면 첫 번째, 디램의 빗 그로우스는 최소 10% 중반에서 35%까지 2023년 2분기, 3분기 계속 성장할 것이다. 두 번째는 디램 평균 판매 단가도 바닥을 다지고 올라가는 흐름이 나왔다. 세 번째는 메모리 재고 자산 하락이 하반기에 더욱 가속화될 것이고 네 번째, 낸드 플래시 쪽은 추가적인 감산을 할 것이다. 그리고
마지막 HBM의 캐파를 최소 2배 이상 늘릴 것이다 라는 것으로 요약을 해볼 수 있겠습니다. 자, 그리고 이러한 양사의 발표를 보면서 제가 개인적으로 들었던 생각은 첫 번째, SK하이닉스의 HBM 우위를 삼성전자가 올해는 따라잡기는 좀 어렵겠다. 근데 내년에는 양사의 경쟁이 치열해질 것 같다라는 생각이 들었고요. 두 번째는 AI 반도체를 필두로 반도체 전체 업황이 바닥을 찍고 하반기에는 더 빠르게 돌아설 수 있겠다라는 생각이 들었습니다. 자, 그리고 세 번째, 우리나라는 앞으로 10년은 반도체가 먹여 살려줄 수 있겠구나. 네, 이러한 생각이 들었습니다. 수년 전에 어떤 해안이 있었는지 SK하이닉스가 HBM을 더 먼저 연구 개발했고 공격적으로 투자를 했죠. HBM은 하이엔드 시장이었습니다. 그리고 지금처럼 AI가 이렇게 화두가 될 때도 아니었어요. 어쨌든 미리 발빠르게 움직인 덕분에 SK하이닉스는 지금 HBM3 4세대고요. 이미 양산을 하고 있고 삼성전자는 HBM2, HBM2E 3세대를 양산을 하고 있습니다. 그래서 SK하이닉스가 엔비디아와 HBM3 독점 거래를 하는 수혜를 입게 됐죠. 자, 뿐만 아니라 SK하이닉스만의 MRMUF라고 하는 D램 적층 기술이 삼성전자를 압도하고 있어요. MRMUF, 생소한 단어시죠. 쉽게 말씀을 드리면 HBM이라는 건 D램을 겹겹이 수직으로 쌓아서 서로 연결을 시키고 따라서 훨씬 고대역폭의 메모리를 만드는 것입니다. 근데 이렇게 D램을 적층하는 과정에서 쓰이는 기술이 바로 MRMUF예요. Mass Reflow Molded Underfill의 약자입니다. 이 D램을 쌓아 올릴 때 칩과 칩 사이의 공간을 EMC라는 액체 물질로 채워 넣어서 올리는 거예요. 기존에 쓰던 기술은 NCF라는 기술인데 Non-Conductive Film의 약자이고 이 기술은 칩과 칩 사이에 일종의 필름을 넣어서 쌓는 기술이에요. 아직 삼성전자는 이 TC-NCF 기술이 메인이고요. 자, MRMUF 기술이 NCF 기술보다 좋은 이유는 열 관리가 용이해서 더 많은 범프를 탑재할 수 있고 액체를 쓰기 때문에 필름을 쓸 때보다 공정 속도가 굉장히 빨라져서 생산성이 압도적으로 높아진다는 것입니다. 어쨌든 HBM에서는 이와 같은 패키징 기술이 굉장히 중요합니다. 그래서 요즘 후공정 업체들이 그렇게 주목을 받는 것이죠. 실예로 TSMC가 가진 2.5D 후공정 패키징 기술 때문에 애플이 삼성전자 파운드리에서 TSMC 파운드리로 갈아타게 된 계기가 있었죠. 전공정은 이미 너무 상향 평준화가 되었고 따라서 차별화는 후공정에서 갈리게 되는 것입니다. 이 후공정 기술이 반도체 성능에 미치는 영향이 점점 커지고 있어요. 그렇게 미리 후공정 패키징 기술에 선투자를 한 SK하이닉스가 올해 HBM3 시장을 선점할 수밖에 없었던 이유입니다. 자, 근데 삼성전자도 만만치 않죠. 한 번의 실수는 있어도 두 번의 실수는 없다. 삼성의 경계현 사장도 이를 만회하기 위해서 AI 반도체 투자에 굉장히 공격적인 행보를 보여주고 있습니다. 회사의 명운이 달린 일이라고 생각을 하는 것 같아요. 자, 삼성전자가 가진 장점이라면 일단은 엄청난 현금 동원 능력이죠. 이 기사처럼 지난해 약 25조의 R&D 투자를 단행을 했는데 올 상반기에만 약 14조 원을 R&D에 또 썼다고 합니다. 자, 그리고 삼성전자의 상반기 시설 투자는 25조 3천억 원이라고 해요. 자, 반면 SK하이닉스, 마이크론, 그리고 TSMC, 인텔과 같은 경우에는 투자를 현재 줄이고 있는 상태죠. 결국에 336조 이상의 이익잉여금이 있기 때문에 삼성전자가 가능한 것이죠. 자, 그리고 삼성전자는 파운드리 공정을 가지고 있기 때문에 팹리스 기업들과의 협업이 가능하고 그로부터 얻는 기술력, 지적 재산들이 상당하다라고 볼 수 있겠고요. 자, 메모리 반도체 3나노 공정에서 핀팻이라고 하는 기술이 있었는데 이것 다음에 있는 차세대 기술인 GAA, Gate All Around라고 하는 이 기술을 적용한 3나노 공정 수율이 70%가량으로 올라갔다고 해요. TSMC 수준까지 올라왔다는 점이 굉장히 중요합니다. 그럼 핀팻이 뭐고 GAA가 뭐냐? 간단히 말씀드리면 반도체에서는 이 게이트라고 하는 곳에 전압이 가해지게 되면 전기가 통하고요. 그렇지 않으면 통하지 않는데요. 이 역할을 해주는 이 모든 구조를 트랜지스터라고 합니다. 근데 이게 요즘 공정이 3나노까지 미세화되다 보니까
게이트에 전압을 가해주지도 않았는데 누설 전류가 흐르기도 한다는 겁니다. 비유하자면 화장실 전등 스위치를 누르지도 않았는데 등이 켜졌다 꺼졌다 한다고 생각하시면 될 것 같아요. 따라서 이것을 잘 통제하기 위해서 게이트와 채널이 닿는 면을 3면으로 늘린 것이 이와 같은 핀팻 구조였고요. 이제는 그보다 더 나아가서 4면으로 늘린 것이 GAA, 즉 게이트 올 어라운드라는 구조가 되는 겁니다. 닿는 면이 많아질수록 전류를 컨트롤을 잘 할 수 있다고 생각을 하시면 됩니다. 반도체가 계속 미세화되고 있고 점점 공정이 어려워지기 때문에 비용도 많이 들지만 한번 성공하면 시장 점유율을 빠르게 높일 수 있는 것인데 그 구조를 삼성전자가 이미 잘 하고 있다는 것이죠. 자, 이러한 경쟁력을 바탕으로 팹리스 기업들에서 수주를 따오게 된다면, 그리고 실제로 팹리스 기업들도 TSMC 파운드리가 독점하는 구조는 원치 않을 거예요. 어쨌든 협상 능력에서 차이가 날 테니까요. 따라서 내년에는 SK 하이닉스와 삼성전자의 HBM 경쟁이 참 더욱 치열해질 것으로 생각이 됩니다. 반대로 마이크론의 입지는 점점 작아질 수 있겠죠. 해당 내용은 SK하이닉스와 삼성전자의 IR 자료에서 발췌한 내용입니다. HBM 생산 캐파를 양사 모두 엄청나게 늘리고 있어요. 따라서 올해 그리고 내년 전체 매출에서 HBM과 DDR5 등의 하이엔드 AI 반도체가 차지하는 비중이 20%를 상회할 것으로 전망하고 있어요. 정말 엄청난 속도고요. 구글, 마이크로소프트, 애플, 테슬라, 아마존, 메타 등의 AI 선두에 있는 기업들의 생성형 AI 투자는 실로 어마무시합니다. 이 흐름이 단순히 1년, 2년 안에 끝날까요? 네, 아니라고 생각을 합니다. 이 흐름은 빅테크 기업들의 생존의 문제이기 때문에 앞으로 5년에서 10년까지 가는 AI 산업혁명으로 보는 것이 더 적절할 것입니다. 그렇다면 당연히 우리나라의 반도체 기업들도 큰 수혜를 보겠죠. 이와 같은 밸류체인에 우리나라 기업이 당당히 들어가 있다니 가슴이 참 웅장해집니다. 자, AI는 절대 허황된 이야기가 아닙니다. 이미 마이크로소프트는 MS 오피스에 코파일럿 AI를 탑재를 했고 라이선스 기준 1인당 월 $30로 실제 수익 창출까지 시작을 하고 있습니다. 이 AI가 개인의 어플리케이션 단까지 속속들이 퍼지게 된다면 2000년대 후반에 있었던 스마트폰 혁명과 같은 정말 산업 전반을 바꾸는 큰 흐름이 될 것이라는 것을 여러분들 모두 꼭 기억해 주시기 바라겠습니다. 자, 여러분, 오늘은 7월 26일, 27일 시장을 바라보면서 느꼈던 점들을 한번 정리하는 영상을 찍어봤습니다. 앞으로의 투자 판단에 조금이나마 도움이 되었으면 하는 바람이고요. 저는 그럼 다음 영상에서 또 유익한 정보 가지고 돌아오겠습니다. 도움되셨다면 구독과 좋아요, 알림 설정 부탁드리겠고요. 지금까지 사냥개미였습니다. 감사합니다.